355 양 양 미 선 양양 앞에서 바라본 양을 본떠서 양양 희주 희주카이 코힣지 요모 군요 복요 큰 바다 양 서양 양 물결이 수만 마리 양떼처럼 출렁이는 큰 바다니 큰 바다 양 또 큰 바다 건너편에 있는 서양이니 서양 양 요시키 요석 요풀 요풋 엔요 다이세용 아름다울 미 양이 커가는 모습처럼 아름다우니 아름다울 미 우스쿠시 우스쿠시 비칸 비칸 비진 비즈츠 비쇼크 비요 착할 착할 선 착할 선 좋을 선 잘할 선 양처럼 풀만 입으로 먹는 짐승은 착하니 착할 선 또 착하면 좋고 시키는 일도 잘하니 좋을 선 잘할 선 요이 뭐지? 잔익 잔이 잔깍 잔고 잔道 잔요 善意 善行 善道 善寮 善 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 다음 영상에서 만나요.